আমি, মুছ ফালাইয়া দেখি বড় হ্যান্ডসাম লাগে, কিতা ইনো বইয়া বারছাস, কার বারছাস? আর মাততো না রে বো জলিল ভাই। ও কলকু ভাই দাওয়াত করলো আমারে, কইলো আজকে তার ঘরো নিয়া চাইরটা খাওয়াইবো। পুরা 1.5 ঘন্টা খান থাকি অনো সময় বওয়াত আমি, কুনু খবর নাই তার। কলকু ভাই কইছে? অয়, অয়, অয়। অখন বারছাইরায় কা? ও তো বেটার বারছাইরাম, বেটায় দাওয়াত করছে আজকে আমারে খাওয়াইতো তার ঘরো। আচ্ছা। ও তো মিয়া দুই দিন দাওয়াত খাওয়াইছে। এর লাগি অখান হুনিয়া বেটায়ও দাওয়াত করলো আমারে। এর লাগি। কিতা অইছে? কিতা মাতরা? তাইন নি? অয়, অয়, তাইন দুই দিন দাওয়াত খাওয়াইছইন আমারে মুরগির কল্লা দি মুড়ি কণ্ঠ বানাইয়া। আচ্ছা, আচ্ছা। কলকু ভাইয়ে হুনলো, হুনিয়া কইলো, বেটার ঘরো বুলে খসির কল্লা দি আমারে মুড়ি কণ্ঠ খাওয়াইবো। এ রে, ই মানুষ অইলো দিল দরদি মানুষ। আমি জানি। এ বেটা যেটা কইবো এটা করবো। ওবা, বুঝছো নি? তে এক কাম করো রে বা, হুনো। আজকে বেটাও আছইন। আইও তুমি তাইন আমার ঘরো। গরু দি খির রান্ধা অইছে, খাইলিবা, আমার বউয়ে পাকাইছে, খাইলিবা সকলে বইয়া রে। গরু দি খির? কিতা কও? গরু দি খির ভাই, ই তো নামও পয়লা হুনলাম বা। কলকু, ইটা খাওয়া লাগে ভাই। হ্যাঁ? ইটা খাওয়া লাগে। এ কলকু তো দাওয়াত করলো। কলকুটা ক্যান্সেল। কলকুটা, বাদে খাইমু। কলকুটা ফালাই দাও। বাদে খাইমু, বাদে খাইমু। গরু দি খির, ই রেসিপি আর কোনদিন হুনছো তুই? গরু দি খির আমি জীবনে হুনছি না, যার কারণে আইজু খাওয়া লাগবো, খাওয়া লাগবো। কইও না রে, চলো। এমন মজা। চলো, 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 চলো। ওবা, এই কোনটা লইতায় না নি তান ঘরো?